పండు దొరికిన ఒక్క బలం నువ్వు తిన్నావు నీ ఎంగిలి నేను తిన్నా ఎంగిలి నువ్వు తిన్నావు మనం ఒక్క తల్లి కడుపులో పాడుకున్న పాటలు ఇక మాయమైపోతున్నాయి అది గిరగిర ఉరికి వచ్చిందట బోగన్నా రమణ మీద ఉరిగిండు ఊరి ఏమి రోరి తమ్ముడారా నా తమ్ముడు ఊరి ఏమి రోరి తమ్ముడారా నా తమ్ముడా అది వల్లాటి రోజు కాదే నా తమ్ముడు ఊరి తమ్ముడ వీరయ్యరారా నా తమ్ముడా అది నువ్వు పోతానంట తమ్మి వీరయ్యో నా జాలిగుండ జల్లవానే నా తమ్ముడా నా గుండలేల కూల కట్టే వీరయ్యో తమ్ముడ వీరయ్యా ఈడుకేమో నేను పెద్ద ఉన్నదమ్మి ఆతికేమో నువ్వు పెద్ద ఉన్నవురా అది దినానాటి గోల కాదు నా తమ్ముడు అది చిన్ననాటి గోల కాదు నా తమ్ముడా అక్క మంగాలి వర్ధనంగా తమ్మి మందగాడి గచ్చి మరి నాతోటి వనంగనేమి కూడా మందని గజవు నీవు అది దేవదేవుని మందగలరా నా తమ్ముడు దేవదేవుని మందగలరా వీరయ్య అది దేవగురుని మందరా నా తమ్ముడా నువ్వు మందరికి పోదనంటే వీరయ్య నా జాలిగుండ తల్లువానే నా తమ్ముడా నా గుండలకు విల్లువానే వీరయ్య అది వల్లాటి రోజున నా తమ్ముడు అయ్యో నువ్వు పోతానంట కాదు వీరయ్యా అది చేను పొట్టి మంద పోతే నా తమ్ముడు అది చిలక పొట్టి మంద పోతే నా తమ్ముడా తమ్ముడ వీరయ్యా ఇన్ని రోజులు నీ భయానికి వనంగనేమి చేను పొట్టి మందవేనా ఒక గుర్రవై చేళ్ళ పడ్డగాని తమ్మి ఒక కాపయ్య రాలేడు ఒక మాట మమ్మల్ని అనలేడు తమ్మి ఒకవేళ నువ్వు వెళ్ళిపోయినట్టు ఉంటే అనరాని మాటలు మమ్మంటారు తమ్ముడా అయ్యో నీ కాళ్ళ మొక్కుడారా నా తమ్ముడు అది వల్లాటి రోజు కాదు వీరయ్యా నీకు ముదల వీర బుద్ధులు కొడితే నా తమ్ముడు ఇది దేవదేవుని మందగలరా వీరయ్యా నడి మంద లోపల తమ్మి గొంగళి పెడతా గొంగళి లోపల నువ్వు ఉన్నట్టు ఉంటే నీ పాదాల గడ పూలు పోసి నేను పూజ కడతారా
తప్పకుండా నువ్వు వెళ్ళిపోతానంటే నాకొక దీవనార్థి పెట్టిపోరా. అయ్యో అన్న ఇంత ముచ్చటంటిదే. ఏంటి బంగారు గుళ్ళు చేరు బంగారు గుళ్ళు దేవతలు గుళ్ళు ఇలాంటి మండపం కట్టిస్తుంది. అన్ని కూడా బాలకోటి పొద్దుడు పూజలు మా పేరు మా 70 పూజలు చేస్తావా అన్న? ఎంతమంది పడుతున్నవే నువ్వు నాకంటే పెద్దోళ్ళవి. నేను వచ్చిన కాలు ముట్టుకోవాలి కానీ నువ్వు వచ్చిన కాలు ముట్టరా అన్న? ఇప్పటికే లేని పాపం నాకు తగిలిపోతా. ఎవరి ఆశీర్వాదమో తెలియదు, ఎవరి జీవనో తెలియదు. ఇప్పటికే లేని కట్టాలొచ్చిన ఇలా ఆయన అంటే మళ్ళా కాలు పట్టుకుంటే మరి ఎట్లా ఇది? నీ పూజ నాకు మరికి రాదు అన్నా. నువ్వు పెద్దోళ్ళు కాబట్టి ఒక్కటే ముచ్చట నేను చెప్పిపోతున్నా. చేరుకుంటే గొర్రె పోతే నువ్వు ఉన్నామన్న మమ్మల్ని ఏంటంటే మా అన్న మాకు పిల్ల లేదు. నువ్వు బయట పోతానంటే మన మీద అచ్చవారం పెట్టిపోతాను.